이건 뭐예요? 모르겠네. 이것도 아, 청이다. 유자청 같은 거네. 모르는군요. 뭐 얘기 안 해. 근데 진짜로 솔직히 안에 재료에 대해서 저는 정말 몰라요. 요리에 대해서 전혀 모르기 때문에 네. 그럼 이 안에 있는 내용물 중에 지디가 모르는 게 대부분이겠네요? 대부분 그럴 것 같은데 아니면 집에서 뭐라도 꺼내 먹을 거 아니에요. 그냥 저런 거 꺼내 먹고 뭐 아, 목마를 때 성게알 못 구고 막 그런 거야? 아니 그러니까 저는 딱히 이렇게 요리를 한다기보다 그렇게 좀 간단한 거 있잖아요. 그냥 밥에 넣어서 비벼 먹거나 뭐 찍어 먹고 이런 거 좋아해서 다.